హాయ్ అండి, వెల్కమ్ బ్యాక్ టు యువర్ పేజ్ ఆర్కే మాల్ నందిగామ. ఈ హాట్ సమ్మర్ కి కూల్ కాటన్ డ్రెస్ మెటీరియల్స్ మీ ముందుకి తీసుకొచ్చేసాం. ప్యూర్ జైపూర్ కాటన్ అన్నమాట. చాలా స్టైలిష్ గా, చాలా ట్రెండీగా ఉంటాయి. ఇప్పుడు చూసే పీసెస్ అన్ని కూడా క్యాటలాగ్ పీసెస్ అండి, డిజైనర్ కలెక్షన్ అన్నమాట. చాలా యూనిక్ గా ఉంటాయి. ఒక్కసారి కలెక్షన్ చూసండి, నేను ఓపెన్ చేసి చూపిస్తాను. ఏ పీస్ కా పీసే అండి, వేరే లెవెల్లో ఉంటాయి. చాలా యూనిక్ గా ఉంటాయి. చూసారు కదా, టెక్స్చర్ ఆఫ్ ఫ్యాబ్రిక్ కూడా చాలా ప్యూర్ అన్నమాట. చాలా సాఫ్టీగా ఉంటది టెక్స్చర్ కూడా. మీకు బాటమ్ వచ్చేసరికి ఇట్లా ప్రింట్ బాటమ్ వస్తుంది అండ్ దుప్పట్టా వచ్చేసరికి షిఫాన్ దుప్పట్టా వస్తుందండి. చూడండి, 60x60 కాటన్ అన్నమాట. చాలా బాగుంటది కలెక్షన్ కూడా. చూసారు కదా దుప్పట్టా. ఈ మీకు రఫ్ అండ్ టఫ్ వాష్ చేసుకోవచ్చు అండి, మిషన్ వాష్ కానీ హ్యాండ్ వాష్ కానీ. 100% ప్యూర్ అన్నమాట. సో ఈ కలెక్షన్ లో మీకు ఎవరికైనా నచ్చినట్టయితే వెంటనే మమ్మల్ని కాంటాక్ట్ చేయండి. థ్యాంక్ యూ.